소녀 꽃망울 머금을 시 떨어지는 낙엽 보며 사색에 젖어 꿈에 젖어 행여 누가 볼까 수줍어 고개 숙인 소녀 떨어진 낙엽 주워 사랑이란 두 글자 적어 품속에 간직하네 무심코 걷다 빨간 단풍나무 앞에 우뚝 선 소녀 품속에 간직하던 사랑을 단풍나무에 걸어두고 기도한다 백마탄 왕자님에 전해주라고 나 여기 있다고 백마탄 왕자님에 번쩍을 말하고